ఎవరయ్యా పిలిచిందెవరయ్యా సాయియా దివ్యలోకాల నుండి భువికి మహనీయా ఎంతటి కరుణయ్యా సాయి జన్మ జన్మాల బంధం మనది. హిందువులు ముస్లిము ఒకటన్నావే, బంధాలు ప్రేమలు మాయన్నావే, మా వ్యాధి పీడలు భరిస్తావే, మా పాప కర్మలు భిక్షన్నావే. త్రిగుణ జన స్నేహితుడా శరణాగత వత్సలుడా, ఎన్నాళ్ళిక మా బాధలు నువ్వు పడతావు, జాలి కరుణ చూపిస్తావు, తీరే రుణమా నీ దయమాపై. ఎవరయ్యా పిలిచిందెవరయ్యా సాయియా దివ్యలోకాల నుండి భువికి. ప్రశ్నించు నానాని గురువన్నావే, ద్వేషించు హీనుల్ని ప్రేమించావే, ప్రేమించు తాత్యాన్ని బ్రతికించావే, ఆ మరణం నీదని బలి అయినావే. అజరామర సద్గురువే నువ్వు లేవని నమ్మనులే, ఏ దేవుడు అయినా మరణిస్తాడా, నీదే మాయా ఇది తెలియనిదా, బాబా సాయి కచ్చాలయ్యా. ఎవరయ్యా పిలిచిందెవరయ్యా సాయియా దివ్యలోకాల నుండి భువికి మహనీయా ఎంతటి కరుణయ్యా సాయి జన్మ జన్మాల బంధం మనది. ఏ జన్మ జన్మాల బంధం మనది. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.